గ్రేవీ అయితే అసలు చూస్తుంటేనే అసలు నోరు ఊరిపోతుంది. అసలు టేస్ట్ అయితే చేసేద్దాం ఇప్పుడు లేట్ చేయకుండా. మనమైతే ఈరోజు మన నల్గొండలోని వీటి కాలనీలో ఉన్న అరేబియన్ మండీకి అయితే వచ్చేసినాం. అసలు చాలా రోజులు అవుతుంది అసలు మండీ అయితే తినక. కానీ ఈ మండీలో ఏంటంటే మా ఫ్రెండ్స్ అయితే చాలామంది అయితే రిఫర్ చేసారు అసలు మండీ దీంట్లో బాగుంటుందని చెప్పేసి. ఇవాళ అయితే మనం ఏంటంటే రెగ్యులర్ మండీ కాకుండా జ్యూసీ మండీ అయితే ఆర్డర్ ఇచ్చినాం. సూప్ అయితే గుద్దవాళ్ళు ఉందరా. అరేబియన్ మండీకి అయితే వచ్చేసినాం. అసలు ఇక్కడ ఏంటంటే మా ఫ్రెండ్స్ తిన్నారు. వాళ్ళు ఏమన్నారంటే అసలు ఇక్కడ జ్యూసీ మండీకి అయితే ఎక్సలెంట్ ఉంటుంది, ప్లస్ ఇక్కడ సూప్ అయితే ఇచ్చిర్రు అన్న వాళ్ళు. సూప్ అయితే టేస్ట్ చేస్తే మాత్రం మైండ్ దెంగింది బాయ్. ఎక్సలెంట్ ఉంది టేస్ట్. అసలు నేను ఒకసారి చూడండి ఫ్లేవర్ ఎలా ఉందంటే మటన్ మరగ్ తింటాం కదా, సేమ్ యాజ్ ఈజ్ ఆ ఫ్లేవర్ ఉంది సూప్ మాత్రం. యాక్చువల్లీ ఏంటంటే ఫ్రై పీస్ మండీ ఆర్డర్ చేస్తారు కదా, మనం ఏం చేస్తున్నాం అంటే ఫ్రై పీస్ మండీ అనేది రెగ్యులర్ అనమాట. జ్యూసీ మండీ అనేది ఒక్కొక్క దగ్గర ఒక్కొక్క విధమైన టేస్ట్ అనేది ఉంటుంది. కాబట్టి మనం ఏం చేసినామంటే జ్యూసీ మండీ అయితే ఆర్డర్ ఇచ్చినాం. ఇప్పుడు వచ్చిన తర్వాత టేస్ట్ ఏ విధంగా ఉంది, దాని ఫ్లేవర్ ఏ విధంగా ఉంది అనేది వచ్చిన తర్వాత నేను రివ్యూ అయితే చూపిస్తాను. నేను లిటరల్గా ఏంటంటే చాలా రెస్టారెంట్లో తిన్నప్పుడు జ్యూసీ మండీ అంటే స్మాల్ పీసెస్ లెక్క కట్ చేసి మన కర్రీ టైప్ ఇచ్చేది. కానీ ఇక్కడ మాత్రం ఏంటంటే జ్యూసీ మండీ అంటే సేమ్ మన యాస్టీస్ మన ఫ్రై పీస్ మండీ ఏ విధంగా ఉందో అదే అలాంటి లెగ్ పీసెస్ ఇచ్చారు. కానీ మండీ మీద మాత్రం అసలు గ్రేవీ అయితే పోసిరు. అసలు గ్రేవీ అయితే అసలు చూస్తుంటేనే అసలు నోరు ఊరిపోతుంది. అసలు టేస్ట్ అయితే చేసేద్దాం ఇప్పుడు లేట్ చేయకుండా. యాక్చువల్గా ఏంటంటే మనకి ఎక్కడికి వెళ్ళినా ఇప్పుడు మైనీస్ అంటే రొటీను, అండ్ మైనీస్ ఒకటి ఇక్కడ. ఇప్పుడు ఈ సూప్ అయితే రొటీన్, కానీ మనకైతే ఈ సూప్ అయితే ఇచ్చిరు భయ. మనకి స్టార్టింగ్ ఈ సూప్ ఇచ్చిరు. సూప్ మాత్రం అదిరిపోయింది. దీని పేరు అయితే ఏందో తెలియదు. ఒకసారి నేను కనుక్కున్న తర్వాత నేను వీడియో లాస్ట్లో అయితే చెప్పేస్తానండి అసలు ఈ సూప్ ఏందనేది. ఇప్పుడైతే మనం ఇవన్నీ పక్కన పెట్టేసి టేస్ట్ అయితే చేద్దాం. ఇప్పుడైతే ఒకసారి టేస్ట్ చేసి చెప్తాను ఒకసారి. వా, అసలు పీసెస్ కూడా అసలు లోపల వరకు మస్తు కుక్ అయింది ఇది. టేస్ట్ మాత్రం ఎక్సలెంట్ ఉంది గైజ్. 100% చెప్తున్నా. నేనైతే ఈ టేస్ట్ మాత్రం కొన్ని ఏరియాలో తిన్నా, కానీ ఈ టేస్ట్ మన నల్గొండలో దొరికిందంటే అసలు అదే హైలైట్. కానీ బెస్ట్ ప్లేస్ మాత్రం మన అరేబియన్ మండీ. ఇదైతే ఎలాంటి ప్రమోషన్ వీడియో అయితే కాదు, ఎందుకంటే నేను జెన్యున్గా నేను రివ్యూ అయితే చెప్పేస్తున్నా. అసలు ఈ రేంజ్లో టేస్ట్ ఉంటుందని అసలు నేను ఎక్స్పెక్ట్ కూడా చేయలేదు అసలు దీన్ని అయితే. ఫ్రెండ్స్ వెళ్తున్నప్పుడు ఏంటంటే ఇప్పుడు కామన్గా మనం మండి తింటాం కదా, అసలు అదేవిధంగా టేస్ట్ అయితే రొటీన్ ఉంటుంది అని చెప్పేసి నేను అనుకున్నా. కానీ అరే నువ్వు ఒకసారి పోయిన తర్వాత నువ్వు తిన్న తర్వాత మాట్లాడని చెప్పేసాడు మా వాడైతే. అందుకే ఈరోజైతే నేను మా తమ్ముడు గాడైతే వచ్చేసినాం. నేను మాత్రం ఒకటే చెప్తున్నా గైజ్, నాకైతే ఫస్ట్ సిప్పులోనే నచ్చింది అయితే నాకు ఈ సూప్ అయితే నాకు ఫస్ట్ సిప్పులోనే ఎక్సలెంట్ నచ్చింది నాకైతే. ఇది మన ఈ పీసెస్ అసలు దీంట్లో పెట్టుకొని తింటుంటే అసలు మైండ్ అవుతుంది మా. గ్రిల్ ఫ్లేవరు, స్మోకీ ఫ్లేవర్ చికెన్ ఉంటుంది కదా, ఆ రెండు మిక్స్ చేస్తే ఏ విధమైన ఫ్లేవర్ వస్తుందో ఆ రేంజ్లో ఉంది కదా. మైనీస్ అయితే టేస్ట్ చేద్దాం. రెస్టారెంట్కి చాలా టేస్ట్ అండ్ డిఫరెన్స్ ఉంటుంది. సార్ టేస్ట్ అయితే చేద్దాం అసలు. అయితే మండీ అయితే ఎక్సలెంట్ అనిపించింది, కానీ ఈ మైనీస్ ఒకటి బాగుంది. దీంట్లో అయితే యాక్చువల్లీ ఏంటంటే పెప్పర్ యాడ్ చేస్తారు. పెప్పర్ యాడ్ చేయడం వల్ల దాని టేస్ట్ అనేది కొంచెం ఇంకా డిఫరెంట్గా వస్తుంది, ఇంకా నెక్స్ట్ లెవెల్ వస్తుంది. కానీ దీంట్లో ఏంటంటే పెప్పర్ అయితే యాడ్ చేయలేదు. దీంట్లో నాకు ఆ పెప్పర్ తగ్గిన ఫీలింగ్ అయితే ఉంది. మండీ టేస్ట్ మాత్రం ఎక్సలెంట్ ఉంది. మైనీస్ అనేది కొద్దిగా చేంజ్ చేస్తే దీంట్లో పెప్పర్ యాడ్ చేయడం వల్ల ఏంటంటే కొద్దిగా ఫ్లేవర్ అనేది నెక్స్ట్ లెవెల్ వెళ్తుంది. అండ్ దీంట్లో పెప్పర్ అయితే కనిపించలేదు నాకు మైనీస్లో అయితే. టేస్ట్ అయితే కొద్దిగా ఇంప్లిమెంట్ చేస్తే బెటర్ అనిపించింది నాకైతే మైనీస్లో, మండీలో కాదు.
నేనైతే అసలు ట్యూనా ఫిష్ కోసం ఆంధ్రాకి వెళ్ళి అసలు ట్రై చేద్దాం అనుకున్నా. ఇప్పుడైతే ఆ ఆంధ్రాకి వెళ్ళాల్సిన పని అయితే లేదు. ఎందుకంటే మన నల్గొండలో ఒక హోటల్ అయితే స్టార్ట్ అయింది. ఆ హోటల్లో ఏంటంటే ట్యూనా ఫిష్ని అసలు లైవ్ ఫిష్ కట్టింగ్ అంటే మనకి అదే ట్యూనా ఫిష్ తోటి కర్రీ అయినా ఫ్రై అయినా వాళ్ళే చేసి కూడా రెడీ ఇస్తారు అనమాట. కానీ అక్కడ ఏంటంటే అసలు నెక్స్ట్ వీడియో అయితే నేను చూపిస్తా. ఆ హోటల్ పేరు ఏందో అసలు అక్కడ టేస్ట్ ఏ విధంగా ఉందనేది నెక్స్ట్ వీడియోలో చూసిన తర్వాత నేను అప్లోడ్ చేసేస్తా. ఇప్పుడైతే మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. మన అరేబియన్ మండి రెస్టారెంట్ వీటీ కాలనీ రామ్రాజ్ కాటన్స్ ఉంది కదా, అదే లైన్లో మనకి అరేబియన్ మండి అయితే ఉంటుంది లెఫ్ట్ సైడ్లో. మన వీడియోస్ ఏంటంటే రెగ్యులర్గా ఇప్పటి నుంచి అయితే కొద్దిగా చిన్న చిన్న రీజన్స్ వల్ల అయితే డిలే అయినాయి. కానీ ఇప్పటి నుంచి అయితే మేము రెగ్యులర్గా వీడియోస్ అయితే ప్లీజ్ సబ్స్క్రైబ్ టు ఫుడ్ బ్రదర్స్. నెక్స్ట్